พี่น้อง ผู้ข้ามาชื่นชมความเป็นตาฮัก ความกตัญญูกตเวทีของลูกทุ่งอีสานบ้านเฮา ไผ่ พงศธร ไผ่ พงศธร พี่น้องเอ๋ย ลาวไปสวัสดีปีใหม่ผู้หลักผู้ใหญ่ในวงการหลายผู้หลายคน ลาวไปไหว้สวัสดีเบิด มีกะต่าไปให้ผู้ละคนผู้ละคน พี่น้องเอ๋ย โดยเฉพาะ นั่นกาแฟไผ่ พงศธร ลาวน่ะเนาะ ลาวใส่กะต่าไปเยี่ยมซุผู้ซุคน เฮ็ดธุรกิจขายกาแฟเด้ เขาขายคอฟฟี่เด้ พี่น้องเอ๋ย วันนี้ไผ่มาสวัสดีปีใหม่ ครูชลา คุณวุฒิ พะนะว่า เป็นผู้หลักผู้ใหญ่ทางวงการลูกทุ่งอีสาน หมอลำอีสาน เป็นครูเพลงเนาะ ครูชลา คุณวุฒิน่ะ อันนี้ก็เป็นหนึ่งในผู้ผลักดันให้ไผ่ พงศธร ได้มีชื่อมีเสียง อาจารย์บอย ธีรพงษ์ ศักดิ์แก้ว แล้วอาจารย์เต้ย ปิยวุฒิ ณ บางช้าง อาจารย์สิงห์เฒ่า สราวุธ นี่ก็เป็นครูด้านเพลงอีสานคือกันนี่ก็ได้ พี่น้องเอ๋ย สราวุธ ทุ่งขี้เหล็กเนี่ย สิงห์เฒ่า สราวุธ ทุ่งขี้เหล็ก อาจารย์วสุ ห้าวหาญ เป็นอาจารย์ทางด้านลูกทุ่งอีสานบ้านเฮานี่นะ วสุ ห้าวหาญ สิงห์เฒ่า สราวุธ บอย ธีรพงษ์ โดยเฉพาะครูชลา คุณวุฒิ พี่น้องเอ๋ย แล้วก็อาจารย์สวัสดิ์ สารคาม เป็นครูเพลง ครูดนตรี ผู้เฮ็ดดนตรีให้เพลงอีสานต่างๆ ได้ดัง ได้ชื่อเสียง มีชื่อมีเสียงนั่นน่ะ อาจารย์ครูชลานี่เป็นผู้แต่งเนาะ ให้คำร้องทำนองมาแล้ว อาจารย์สวัสดิ์ สารคามนี่เป็นผู้บรรเลงดนตรีให้ ดนตรีบัดนี้นะ สุดยอด อาจารย์สวัสดิ์ สารคามนี่ก็ได้ เป็นปรมาจารย์ เป็นบรมครูด้านอีสานบ้านเฮา ครูดนตรีอีสานบ้านเฮา ปีชา ปัดไพร อาจารย์ปีชา ปัดไพรนี่ เป็นเจ้าพ่อเพลงอินดี้อีสาน พี่น้องเอ๋ย เพลงอินดี้นี่ โตเป้งโตหลักของคนอีสานเลย ปีชา อันผลงานเพลงอิหยังเกาะ อันเถียงนั่นน่ะนะ เสาเถียง เสาเถียง ขออนุญาตบาดคำอาจารย์ พี่น้อง ไผ่ พงศธร ลาวก็ไปกราบไปไหว้ซุผู้ซุคน โอ้ยเนาะ ให้เจริญเจริญเด้อ นี่ล่ะ ความกตัญญูกตเวทีเป็นเครื่องหมายป้องกันมารทั้งปวง อันตรายทั้งปวง ถ้าเรามีความกตัญญูกตเวที ลูกคนคุณแล้ว มีแต่จะเจริญรุ่งเรืองเหลียงเลี่ยมไปทางหน้า พี่น้องเอ๋ย บ่แม่นว่าดังแน่ เด่นแน่แล้วก็ลืมเนี่ยลืมโต ลืมคุณครูบาอาจารย์ โอ้ย ซุหมู่นั้นบ่เจริญดอกพี่น้องเอ๋ย ความดังบ่คงที่ ความดีจั่งแน่นอน อันคนเราจะลืมอะไรให้ลืมเถิด ลืมวันเกิด ลืมคนรัก ลืมข้าวของ ลืมความช้ำที่เคยทำน้ำตานอง ขอเพียงผองเรานั้นอย่าลืมตัว อย่าเป็นคนลืมตัว อย่าเป็นงัวลืมตีน ความดังบ่คงที่ ความดีจั่งแน่นอน วันนี้รุ่ง พรุ่งนี้ร่วง ดวงไม่แน่ วันนี้แย่ พรุ่งนี้ยังกลับดังได้ วันนี้ดัง พรุ่งนี้ดับ กลับเปลี่ยนไป จงจำไว้ทุกสิ่งล้วนอนิจจัง ให้เป็นคนกตัญญูกตเวที รู้จักบุญคุณครูบาอาจารย์ด้วย ไผ่ พงศธร เป็นตัวอย่างที่ดีอย่างยิ่ง พี่น้องเอ๋ย ชื่นชม ชื่นชม เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ